ޑީޕީއެސް ޓެލެކްލާސް. ރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހުގަ ބައިވެރިވާ އެންމެހާ ދަރިވަރުންނަށް މަރްޙަބާ. ދިރާސީ އާ އަހަރުގެ ތަހްނިޔާ ތިޔަ އެންމެހާ ލޮބުވެތި ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް އަރިސްކުރަން. ކޮބާ، ހުރިހާ ދަރިވަރުންގެ ހާލު ކިހިނެއްތަ؟ ހާލު ރަނގަޅުތަ؟ މިސް އުއްމީދު ކުރަނީ މާތް ﷲ ގެ އިރާދަފުޅާއި ވާގިފުޅާ އެކު ހުރިހާ ދަރިވަރުންގެ ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް. މިއަދުގެ މަސައްކަތް ފެށުމުގެ ކުރިން ތިޔަ ދަރިވަރުންނަށް މިސް އިރުޝާދުކޮޅެއް ދިނުމަށް ގަސްތު ކުރަން. ހުރިހާ ދަރިވަރުން ވެސް ރަނގަޅަށް އަޑުއަހާތި. ކޯވިޑް މިބަލި ރަށުގައި ފެތުރެމުންދާއިރު، އެއްވެސް ދަރިވަރަކު ބޭރަށް ނުކުމެ އުޅުމަކީ ރަނގަޅު ކަމެއް ނޫން. މިބަލިން ރައްކާތެރިވުމަށް ދެމުން އަންނަ ހުރިހާ އިރުޝާދުތަކަށް ތިޔަ ދަރިވަރުން ކިޔަމަންތެރިވެ ބޯލަނބަން ވާނެ. ކުޅިވަރާ މަޖަލުގަ މިދުވަސްކޮޅު ނޫޅުމަށް މިސް ނަސޭހަތްތެރިވަން. ގިނަގިނައިން އަތްދޮވުމާ، ސެނިޓައިޒާ ކުރުމާ، މީހަކާ ބައްދަލުވާ ހިނދު ކިތަންމެ އަވަހަކަށް ބައްދަލުވި ނަމަހީވެސް މާސްކު އެޅުމަށް ސަމާލުކަން ދެއްވާ. ފަށަމާ. ފެށުމުގެ ކުރިން ހުރިހާ ދަރިވަރުން ދުޢާ ކިޔާލަބަލަ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ހުރިހާ ދަރިވަރުންނަށް ކިޔާލެވުންތަ؟ ކިޔާލެވުނު ދޯ؟ ތީ މިސްގެ ތަޢާރަފް. މިސްގެ ނަމަކީ ޙައްވާ އިސްމާޢީލް. ކިޔަވާދެވޭ މާއްދާއަކީ އިސްލާމް. މިއަދު ކުރިއަށް ގެންދެވޭ ފިލާވަޅުގެ ސުރުޚީއަކީ ޙަދީޘް. ކުލާހަކީ ގްރޭޑް 2. ކިޔަވާދެވެނީ ހުރިހާ ދަރިވަރުންނަށް. ދެން މި އަވަދެވުނީ ފިލާވަޅުގެ ތެރެއަށް. ފިލާވަޅު ކުރިއަށްދާއިރު ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބެން ވާނެ. ފިލާވަޅު ކުރިއަށްދާއިރު އެއްވެސް ކުއްޖަކު ވާހަކަ ދައްކާ ހަދާގެން ވެސް ނުވާނެ. ފިލާވަޅަށް ޝައުގުވެރިކަން ދީގެން ފިލާވަޅު އަޑުއަހަން ތިބެން ވާނެ. އިނގޭ؟ މިއަދުގެ ފިލާވަޅުގަ މިބުނަނީ ކަނޑައެޅިފައިވާ ފަސް ޙަދީޘް މާނަޔާއެކު ހިތުން ކިޔަން އެނގުމާ، ބަލާގެން ކިޔަން އެނގުމާ، އެއާމެދު ވިސްނާ ވާހަކަ ދައްކަން ވެސް އެނގެން ވާނެ. މި ސްލައިޑުން ފަސް ޙަދީޘް ފެންނަން އޮތެއް ކަމަކު، މިއަދުގެ ފިލާވަޅުގަ މިސް ކުރިއަށް ގެންދާނީ އެއް ޙަދީޘް. ފަސް ޙަދީޘްގެ ތެރެއިން މިއަދު ނަގާދެވޭނީ އެއް ޙަދީޘް. ސަކްސަސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅުގަ އަޅުގަނޑުމެންނަށް މި ގެންދަނީ ޙަދީޘަކީ ކޮބާކަން، ޙަދީޘް ބަލާގެން ކިޔުން، ޙަދީޘް ނުބަލާ ކިޔުން، ޙަދީޘް މާނަޔާއެކު ކިޔުން، ޙަދީޘް މާނަޔާމެދު ވާހަކަ ދެއްކުން. އަދި ކޮށްލަން އެބައިން ކުޑަ މަސައްކަތެއް. އެއީ އަޅުގަނޑުމެން ލިޔުމުން ކުރާ މަސައްކަތެއް. އަޅުގަނޑުމެން ފިލާވަޅުގެ ތެރެއިން ކާމިޔާބު ވާނީ، ޙަދީޘަކީ ކޮބާކަމާ، ޙަދީޘްގެ މާނައަކީ ކޮބާކަމާ، ޙަދީޘް ބަލާގެން ކިޔަން އެނގުމާ، ޙަދީޘް ހިތުން ކިޔަން އެނގުމާ، ޙަދީޘްގެ މާނަޔާމެދު ވާހަކަ ދައްކަން ވެސް އެނގުމާއެކު ލިޔަން ވެސް އެނގުމުން. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މިއަދުގެ ފިލާވަޅުގެ ތެރެއިން އެކި ސްލައިޑްތަކުން، އެކި މަޢުލޫމާތުތަކުން އެނގިގެން ދާނެ. މިއަދު ފިލާވަޅު ފެށުމުގެ ކުރިން ވެސް މި ފިލާވަޅުގެ މަޤްޞަދުގެ ވާހަކަ ވެސް އެބަ ދައްކާލަން ޖެހޭ. މި ފިލާވަޅު އަޅުގަނޑުމެންނަށް ދަސްވަމުން ދާއިރު، މީގެ މަޤްޞަދަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘަށް ކުޑަކުދިންގެ ހިތްތަކުގަ އަދި ތިޔަ ދަރިވަރުންގެ ހިތްތަކުގަ ލޯބި ޖެއްސުން. އެއީ އެއް މަޤްޞަދެއް. މި ފިލާވަޅުގަ ނަގާފައި ދެވަނަ މަޤްޞަދަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްތަކުގެ ތެރެއިން ކުރު ބައެއް ޙަދީޘްތައް ތިޔަ ދަރިވަރުންނަށް ހިތުދަސް ކުރަން ވެސް އެނގެންވާނެ. އަދި މި ޙަދީޘަށް ހިތު ދަސްކުރަންވާނެ. ފިލާވަޅުގެ ތަޢާރަފާ ހަމަޔަށް ގޮއްސަ. މި ފިލާވަޅުގެ ތަޢާރަފުގަ މި ބުނަނީ، ޙަދީޘް ޢިލްމުގެ ތެރޭގަ ހިމެނެނީ ރަސޫލާގެ ބަސްފުޅު. ޙަދީޘް ޢިލްމަކީ ދީނީ ޢިލްމުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ޢިލްމު. ޙަދީޘްގެ މުހިއްމުކަން، ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުން ވަރަށް ރަނގަޅަށް އެނގެން އެބައޮތް. އެކަން ސާބިތުވާ އެއް ހެއްކަކީ، ހުރިހާ ޒަމާނެއްގަވެސް މުސްލިމުން އަންނަނީ ޙަދީޘް ޢިލްމަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއްދީ، އެޔަށް ވަރަށް ބޮޑަށް އިޙްތިރާމް ކުރަމުން. ސަބަބަކީ، ޙަދީޘަކީ އިސްލާމް ދީނުގެ މައިގަނޑު ހަތަރު މަޞްދަރުގެ ތެރެއިން ދެވަނަ މަޞްދަރު ކަމަށް ވާތީ. ދެވެނީ ސީދާ ފިލާވަޅުގެ ތެރެއަށް. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް މި އެނގެން ޖެހެނީ ޙަދީޘަކީ ކޮބާކަން. ޙަދީޘް މިބަހުގެ މާނަ މާ ފުޅާވެފަ ޝާމިލް. ޙަދީޘޭ މި ބުނެވެނީ ރަސޫލާގެ ބަސްފުޅާ އަދި އެ ބަސްފުޅުގެ އިތުރުން ކުރެއްވި ކަންތައްތަކާ، އެކަމަށް އެއްބަސްވެ ވަޑައިގެންނެވި ކަންތައްތަކާ، ރަސޫލާގެ ސިފަފުޅާ، ރަސޫލާގެ ޚުލްޤުފުޅުގެ ސިފަފުޅުތައްވެސް މި ޙަދީޘްގަ އައިސްފައިވުމުން. ޙަދީޘަކީ ކޮބާކަމެއް ބަލާލާއިރު، ކީރިތި ޤުރުއާނަށް ފަހު އިސްލާމް ދީނުގެ ކަންތައްތައް ބަޔާންކޮށް، ޙަރާމް ކަންތައްތަކާ ޙަލާލު ކަންކަން ވަކިކޮށްދޭ. އެއީ ރަނގަޅު ކަންކަމާ ނުބައި ކަންކަން. ތިޔަ ދަރިވަރުންނަށް އެނގޭތަ ރަނގަޅު ކުރަންވީ ރަނގަޅު ކަންތައްތައް، އަދި ކުރަންވީ ނުކުރަންވީ ކަންތައްތަކާ ކުރަންވީ ކަންތައްތައް ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. އަދި ތިޔަ ދަރިވަރުން އަމިއްލައަށް އެކަންކަން ނޭނގެންޏާއި، ބޮޑެތި މީހުން ކާރި އަހާގެން ވެސް ނުވަތަ މަންމަމެން ބައްޕަމެން ކުރެން އަހާގެން ވެސް މިކަންކަން އެބަޖެހޭ ވަރަށް ރަނގަޅަށް އޮޅުންފިލުވަން. ރަނގަޅު ކަންކަމަކީ ކޮބާހޭ؟ ނުބައި ކަންކަމަކީ ކޮބާހޭ؟ ރަނގަޅު ކަންކަމަކީ ކުރާ ހެޔޮ ކަންކަން. ނުބައި ކަންކަމަކީ ކޮށްގެން ނުވާނެ ކަންތައްތައް. މިކަންކަން ބަޔާންކޮށް ދީނުގެ ތަފާތު ޙުކުމްތައް ޝަރަޙަކޮށްދޭ އެއްޗަކީ ރަސޫލާގެ ޙަދީޘްފުޅުތައް. ޙަދީޘަކީ ކޮބާކަމަށް ބަލާއިރު، ރަސޫލާ ވިދާޅުވާ ކޮންމެ ބަސްފުޅަކީ ޙަދީޘެއް. ރަސޫލާ ކުރެއްވި ކޮންމެ ކަމަކީ ވެސް ޙަދީޘެއް. ރަސޫލާގެ ސިފަފުޅަކީ އެއީ ޙަދީޘްގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. ޙަދީޘަކީ ކޮބާކަމަށް ނަޒަރު ހިންގާލާއިރު، ރަސޫލާގެ މާތް އަޚްލާގުގެ ސިފަފުޅަކީ އެއީ ޙަދީޘްގެ ތެރޭގަ ހިމެނޭ އެއްޗެކޭ. ހަމައެހެންމެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްބަސްވެ ވަޑައިގަންނަވާ ކޮންމެ ކަމަކީ އެއީ ޙަދީޘްގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. ސުންނަތަކީ ވެސް މި. ޙަދީޘަކީ ކޮބާކަމަށް ބަލާލާއިރު، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި ބަސްފުޅު ތިން ބަޔަކަށް ބެހެވިގެންވޭ. އޭގެ ތެރޭގެ އެއްބަޔަކީ ޙަދީޘް، އަނެއްބަޔަކީ ޤުދުސީ ޙަދީޘް، އަނެއްބަޔަކީ ޤުރުއާން. ޙަދީޘަކީ ކޮބާކަމަށް ބަލާލާއިރުގަ، އެއީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުރިހާ ޙާލަތެއްގަ، ހުރިހާ ވަގުތުތަކެއްގަ ކުރައްވާ ހުރިހާ ޢަމަލުފުޅުތައް. މިސާލަކަށް، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވި ގޮތް، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޯދަ ހިއްޕެވި ގޮތް، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީހުންނާ މުޢާމަލާތް ކުރެއްވި ގޮތް. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރީއްކުޅުއްވި ގޮތް. މި ހުރިހާ ގޮތްތަކަށް ދާންދެން ހިމެނެނީ ސުންނަތުގެ ތެރޭގަ. މިޔަށް މިކިޔަނީ ޙަދީޘޭ، މިޔަށް މިކިޔަނީ ސުންނަތޭ. ޤުދުސީ ޙަދީޘަކީ ﷲ ގެ ޙަޟްރަތުން އޭގެ މާނަ އައިސްފައިވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމިއްލަފުޅު ބަސްފުޅުން ވިދާޅުވާ ވާހަކަތައް. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމިއްލަ ބަސްފުޅުން ވިދާޅުވާ ވާހަކަތަކަށްވެސް މިކިޔަނީ ޙަދީޘެއް، ސުންނަތެއް. ޤުރުއާނުގެ މާނަޔާ އޭގެ ލަފްޒުތައްވެސް ބާވާލެއްވުން. މިއަށްވެސް މިކިޔަނީ ޙަދީޘެއް، ސުންނަތެއް. މިހާ ހިސާބުން ޙަދީޘާ ބެހޭ ކުރު މަޢުލޫމާތުކޮޅެއް ތިކުދިންނަށް ދެވިއްޖެ ކަމަށް މިސް އުއްމީދު ކުރަން. ޙަދީޘާ ބެހޭގޮތުން ދެވުނު މަޢުލޫމާތުން އިތުރަށް ތިޔަ ދަރިވަރުން ސުވާލެއް ކުރުމަށް ބޭނުންވެފަ އޮވެދާނެ. އެކަމަކު މިސްއަށް މިގޮތަކަށް ތިޔަ ދަރިވަރާ ސީދާ ސީދާކޮށް ސުވާލެއް ނުކުރެވޭނެ. މިގޮތަށް ކިޔަވާދޭތި. އެހެންކަމަށް ވާނަމަ ތިޔަ ދަރިވަރުންނާ ސުވާލު ކުރުމުގެ ފުރުޞަތުވެސް މިސްމެން ހުޅުވާލަން އެބަ ޖެހޭ. ތިޔަ ދަރިވަރުންނަށް މިސް މި ބުނެލަނީ، ޙަދީޘާ ބެހޭ މަޢުލޫމާތުތަކުން ތިޔަ ދަރިވަރުންނަށް ސުވާލެއް އުފެދިފައިވާ ނަމަ، މިސް ފެނުމުން، މިސް ފެންނަ އެންމެ އަވަހަކަށް ތިޔަ ދަރިވަރުންނަށް ސުވާލު ކުރުމުގެ ފުރުޞަތު އަނެއްކާވެސް ހުޅުވާލާނަން. އެ ފުރުޞަތު ދެވޭނެ ވާހަކަ ތިޔަ ދަރިވަރުންނަށް. މިހާރު ކުރިން އެ ގެންދެވުނު ބައިތަކަކީ އެއީ ޙަދީޘާ ބެހޭ ބައިތައް. މިހާރު މި އައީ ފިލާވަޅުގެ ތެރެއިން ޙަދީޘް ބަލައިގެން ކިޔާ ހަމަޔަށް އާދެވިފަ މިއޮތީ. ހުރިހާ ދަރިވަރުން ވެސް މި ޙަދީޘް ބަލައިގެން ކިޔަން ވާނެ. އަދި ބަލައިގެން ކިޔާއިރުގަ ވަރަށް ފަރިތަކޮށް ކިޔަން ވާނެ. ފަރިތަކޮށް ކިޔާއިރުގަވެސް ވިސްނަން ޖެހޭނެ، އަކުރުތަކާ ފިލިތަކަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ތިކުދިން މިސް ކާރީ ބަލައިގެން ކިޔާދޭއިރު ވަރަށް ފަރިތަކޮށް ކިޔޭނީ ވަރަށް ގިނައިން ކިޔައިގެން. ވަރަށް ގިނަ ގިނައިން ކިޔާ ފަރިތަކޮށްގެން މިސް ކާރީގަވެސް ފަރިތަކޮށް ކިޔާލަދެވޭނެ. އެހެންމަ މިއަދު ހިނގާ މިސްއާ އެއްކޮށް ތިން ފަހަރަށް ބަލައިގެން ކިޔާލެވޭތޯ ބަލަމާ. މިސްއާ އެކު ހުރިހާ ކުދިން ވެސް ކިޔަން ތައްޔާރުތަ؟ މިސްއާ އެކު ހަމަ ކިޔާލާނެ. އިނގޭ؟ كل معروف صدقة. كل معروف صدقة. كل معروف صدقة. ކޮބާ؟ ހުރިހާ ދަރިވަރުންނަށް ވެސް މިސްއާ އެކު ކިޔާލެވުނުތަ؟ މީ ބަލައިގެން ކިޔާ ވަގުތު. މިވަގުތު މިސްއާ އެއްކޮށް ތި ކިޔާލެވުނީ ބަލައިގެން. ހުރިހާ ދަރިވަރުންނަށް ވެސް ކިޔާލެވުނު ދޯ؟ ބަލައިގެން ކިޔަން ފަރިތަ ކުރާއިރުގަ އެބަ ޖެހޭ އަދި ޙަދީޘްގަ ހިމެނޭ ކަލިމަތައް ވަކިވަކިން ވެސް ކިޔާލަން. ވަކިވަކިން ވެސް ކިޔާލާގެން ގިނައިން، ވަކިވަކިން ވެސް ގިނައިން ކީވަރަކަށް މި ފަރިތަ ވާނީ. އެހެންވީމަ މިސް މިއޮތީ އަނެއްކާ ތިޔަ ކުދިންނަށް ކަލިމަތައް ވެސް، އެ ޙަދީޘްގަ ހިމެނޭ ކަލިމަތައް ވެސް ހަމަ ވަކިވަކިން ކިޔާލަން. ހަމަ މިފަހަރު ވެސް މިސްއާ އެއްކޮށް ތިކުދިން ކިޔާލާނީ. މިސްގެ އަޑުދަށުން މިސްއާ އެކު ހުރިހާ ކުދިން ވެސް ކިޔާލާނީ. އިނގޭ؟ كل معروف صدقة. معروف صدقة. صدقة. كل معروف، كل معروف صدقة. كل معروف، كل معروف صدقة. ކޮބާ؟ ކިޔާލެވިއްޖެތަ؟ މިހާރުވެސް މިސްއަށް ހީވަނީ ތިޔަ ދަރިވަރުންނަށް ކޮންމެވެސް ވަރަކަށް މި ފިލާވަޅުގެ ތެރެއިން ވެސް ތިޔަކުދިންނަށް ބަލާގެން ކިޔަން ފަރިތަ ވެއްޖެހެން ދޯ؟ މިގޮތަށް ގިނަގިނައިން ކީވަރަކަށޭ ފަރިތަވާނީ. އެހެންވީމަ ވަރަށް ގިނައިން ކިޔަން ވާނެ އިނގޭ. ފިލާވަޅު ނިންމާލާފަ ގޭގަ ލިބޭ ހުސްވަގުތުގަ ތިކުދިން މިހާރު ބޭރަކަށް ނުނިކުންނާނެނުން ދޯ؟ އެހެންވީމަ ހަމަ ދެވޭ ފިލާވަޅު، މިގޮތަށް ދެވޭ ފިލާވަޅުތައް ހަމަ ފަރިތަކޮށްލާނެ އިނގޭ. ގިނައިން ކީވަރަކަށޭ ފަރިތަވާނީ. އެ ފަރިތަކުރާށޭ މިސް މި ބުނަނީ އެއީ، މިސްއާ ތިކުދިން ބައްދަލުވީމަ އެބަ ޖެހޭ މިސް ކާރީގަ ހަމަ ތިކުދިން ވަރަށް ފަރިތަކަމާއެކު ކިޔާލަދޭން. އެހެން ވީމައޭ މިހާ މުހިއްމުކޮށް މިހާ ގިނަ ފަހަރުވެސް މި ބުނަނީ ފަރިތަކޮށް ކިޔާލަން ދަސްކުރަން ވާނެ. ދެން މި އާދެވުނީ ޙަދީޘް ނުބަލާ ކިޔަން، ހިތުން ކިޔަން ދަސްކުރަން ޖެހޭ ހިސާބު. މި ޙަދީޘް އެބަ ޖެހޭ ހިތުން ކިޔަން ވެސް. މި ޙަދީޘަކީ ވެސް ކޮބާކަން އެނގެން އެބަ ޖެހޭ. މި ޙަދީޘް ނުބަލާ ވެސް މިސް ކާރި ކިޔާދޭން އެބަ ޖެހޭ. މި ޙަދީޘް ބަލާގެން ވެސް ކިޔާދޭން އެބަ ޖެހޭ. އެހެންވީމަ ކުރީގަ އެދިޔައީ ޙަދީޘަކީ ކޮބާކަމާ މި ބަލާގެން ކިޔަން ޖެހޭކަން ފަރިތަކޮށްލާފި. އަދި ދެން މިހާރު މިއޮތީ ނުބަލާ ކިޔަން ޖެހޭ ހިސާބަށް އާދެވިފަ. މިސް ކާރީގަ ނުބަލާ ތިކުދިންނަށް މި ޙަދީޘް ކިޔާދެވޭނީ، ތިކުދިން މިސް ކުރީ ބުނިހެން ވަރަށް ރަނގަޅަށް ފަރިތަކޮށް ކިޔާގެން ހިތުން ވެސް ނުބަލާ ކިޔަން ދަސްކުރީމަ މިސް ކާރި ކިޔާދެވޭނީ. މި ދެ ބާވަތް ކޮބާތޭ؟ ބަލާގެން ވެސް ކިޔާދޭން ޖެހިފަ އެބައޮތް، ނުބަލާ ވެސް ކިޔާދޭން ޖެހިފަ އެބައޮތް. އެހެންވީމަ މިފަހަރު ދަސްކުރަން މި ޖެހެނީ ނުބަލާ ކިޔަން. ތިކުދިން ނުބަލާ ކިޔަން އިނގޭނީ ވަރަށް ގިނައިން ކިޔާ ދަސްކުރީމޭ ނޫން ދޯ؟ އެހެންވީމަ މިފަހަރު މިސް ފިލާވަޅުގެ ތެރެއިން އަނެއްކާވެސް ހަމަ ތިކުދިން ނުބަލާ ކިޔޭތޯ ތިކުދިން ހަމަ މި ޙަދީޘް ކިޔާލަދޭނަމޭ. މިސްއާއެކު އަނެއްކާވެސް ހަމަ ކިޔާލާނެ. މިސްވެސް މިފަހަރު މި ނުބަލާ ކިޔޭތޯ މި ބަލަނީ. ހަމަ ތިޔަ ދަރިވަރުން ވެސް ނުބަލާ މިސްއާއެކު ކިޔާލެވޭތޯ ބަލަމާ ހިނގާ. كل معروف صدقة. كل معروف صدقة. كل معروف صدقة. މިފަހަރު މި ކިޔާލެވުނީ ނުބަލައޭ. ތިޔަކުދިންނަށް ނުބަލާ ކިޔާލެވުނުތަ؟ މިއޭ ފަރިތަކުރަންވީ ގޮތަކީ. ހަނދާން ނެތުނީމަ، ތަންތަންކޮޅު ހަނދާން ނެތުނީމަ ބަލާލާނީ. އަނެއްކާވެސް އެތަންކޮޅު ތަކުރާރުކޮށް ފަސް ފަހަރު ނުވަތަ ތިން ފަހަރު ކިޔާލާފަ އަނެއްކާވެސް ނުބަލާ ކިޔޭތޯ މަސައްކަތް ކޮށްލާނީ. މިގޮތަށް ފަރިތަކުރަމުން ފަރިތަކުރަމުން ދާނީ. އިނގޭ؟ ކުދިންނަށް އިނގޭތަ؟ މި ޙަދީޘް ހިތުން ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އަދި މި ޙަދީޘް ބަލާގެން ވެސް ކިޔާލުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އަދި ބަލާގެން ކިޔުމަށްވުރެން ތިކުދިންގެ ހިތުގަ ނުބަލާ މިހެން ދަސްވެފަ އޮތުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސް ކިޔާލަދޭނަ މުހިއްމުވި ސަބަބު ވެސް. ރަނގަޅަށް އަޑުއަހާތި އިނގޭ. ޙަދީޘް ހިތުދަސްކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ހިތުދަސްވެފަ އޮތުމުން ކޮންމެ ވަގުތަކު ވެސް ކިޔާލެވޭނެ. ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް ކިޔާލެވޭނެ. އަދި ގިނަ ދުވަހު ތިމާގެ ހަނދާނުގަ ހަރުލާ ހިތުން ނުފިލާ އޮންނާނެ. އެކަމާ ބެހޭގޮތުން އެހެން މީހަކު ސުވާލެއް ކުރި ނަމަވެސް ވަގުތުން ޖަވާބު ދެވޭނެ. މިއީ މިކަމުގެ މުހިއްމު ކަމަކީ. މިކަހަލަ މުހިއްމު ކޮންމެ ކަމެއް، މުހިއްމު ކަންކަން ކުރުމަށް ޝައުގުވެރިވުމަކީ މިއީ މިކަމުގެ މުހިއްމުކަން ހާމަވާ އެންމެ ބޮޑު އެއް ހެއްކަކީ. އެހެންވީމަ ތިޔަ ދަރިވަރުންނަށް އެނގިއްޖެ ދޯ މި ޙަދީޘް ނުބަލާ ކިޔުން ނޫނީ ހިތުން ދަސްވެފަ އޮތުމަކީ މީ މުހިއްމު ކަމެއްކަން ދޯ؟ މިސް މި ކިޔާދިނިއްޔޭ އެކަން. އެހެން ވަރަށް ރަނގަޅަށް ތިކުދިން ހަނދުމަ ބަހައްޓައްޗޭ. ވަރަށް ރަނގަޅަށް ފިލާވަޅު ކަނުލާ އަޑުއެހީމަ މިސް މި ކިޔާދޭ އެއްޗެއް ރަނގަޅަށް އޮޅުން ފިލާ އިނގޭނީ. އިނގޭ؟ ސަމާލުކަން ދެއްޗޭ ހުރިހާ ދަރިވަރުން ވެސް. ފިލާވަޅު ކިޔަމުންދާއިރު ކިޔާދޭ ބައިތައް ވަރަށް ރަނގަޅަށް ހަނދާނުގަ ބަހައްޓައްޗޭ އިނގޭ. މިހާރު ޙަދީޘަކީ ކޮބާކަން ކިޔާދެވިއްޖެ. އެ ޙަދީޘް ބަލާގެން ކިޔާ ވާހަކަ ކިޔާދެވިއްޖެ. އަދި ޙަދީޘް ހިތުން ކިޔާ ވާހަކަ ވެސް މިސް އެ މައުލޫމާތު ވެސް ކިޔާ ދެވިއްޖެ. ދެން މިއޮތީ ފިލާވަޅުގަ ޙަދީޘް މާނަޔާއެކު ކިޔަންޖެހޭ ހިސާބަށް އާދެވިފަ. މި ޙަދީޘްގެ މާނައެއްވެސް އެބަ އޮތޭ. އެހެންވީމަ މިހާރު މި އާދެވުނީ ޙަދީޘްގެ މާނައާ އެއްކޮށް ފަރިތަކޮށް ކިޔާ ހިސާބަށް. ވަރަށް ރަނގަޅަށް އަޑުއަހާތި. كل معروف صدقة. މި ޙަދީޘްގެ މާނަޔަކީ ކޮންމެ ހެޔޮކަމަކީ ޞަދަޤާތެކޭ. ފިލާވަޅުގަ ބުނެފަ އޮބައިން ޙަދީޘްގެ މާނަޔާ ދޭތެރޭގަ ތިޔަ ދަރިވަރުން ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ. އަދި މި މާނަޔާގަ މި ބުނާ އެއްޗަކާ މެދު އަޅުގަނޑުމެން ވާހަކަވެސް ދައްކަން ޖެހޭ. އެހެންވީމަ މާނާގަ މި ހުރި ލަފްޒުތައް ނުވަތަ ބަސްތައް ކޮންމެ ބަހެއް ވަކިން އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭނެ މި ބުނަނީ ކޮން އެއްޗެއްކަން. މި ބަސްތަކުގަ ދައްކާފަ ނުވަތަ މި ލަފްޒުތަކުގަ ދައްކާފަ މިއޮތީ ކޮން ކޮން ވާހަކަތަކެއްކަން. އެހެންވީމަ މި މާނާގަ މި ބުނެފަ މި އޮންނަ އެއްޗަކާ މެދު ހިނގާ ވިސްނާލަމާ. ފުރަތަމަ ބަލާލަމާ ހިނގާ ހެޔޮކަމަކީ ކޮބާކަން. މިވެސް ލަފްޒެއް މި މާނާގަ ބުނާ. ދެން މިއޮތީ ޞަދަޤާތެކޭ. ކޮބާ ހެއްޔޭ ޞަދަޤާތަކީ؟ މިވެސް ލަފްޒެއް. މި ދެ ލަފްޒުވެސް ވަރަށް މުހިއްމު. އެހެންވީމަ މި ދެ ލަފްޒުގަ މި ބުނާ އެއްޗެއް އަޅުގަނޑުމެންނަށް އެނގުނީމަ، މި ޙަދީޘްގެ މާނާގަ ބުނާ އެއްޗެއް އަޅުގަނޑުމެންނަށް މި އެނގުނީ. ޙަދީޘްގެ މާނަޔާއެކު ކިޔަން ބަލާލާ އިރުގަ މި ސްލައިޑުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މާނަޔަކީ ކޮންމެ ހެޔޮކަމަކީ ޞަދަޤާތެކޭ ބުނެފަ. އެހެންވީމަ، މި ޙަދީޘްގެ މާނާގަ މިވާ މުހިއްމު ދެބަޔަކީ ކޮބާކަން ވެސް މިސް މިއޮތީ ދައްކާލަދީފަ. އެހެންވީމަ، މި ޙަދީޘްގެ މާނާގަ މިބުނާ މުހިއްމު ދެތަންކޮޅު މިސް މިއޮތީ ނަގާދީފަ. ފުރަތަމަ ބަޔަކީ ހެޔޮކަމަކީ. ދެވަނަ ލަފްޒުގަ މި ބުނަނީ ޞަދަޤާތް. އެހެންވީމަ މި މުޅި މާނާގަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ލަފްޒުތަކަށް މިއޮތީ ހެޔޮކަމަކީއާ ޞަދަޤާތާ. މި ދެތަންކޮޅު އެނގުނީމަ ތިކުދިންނަށް މި ޙަދީޘްގެ މާނާގަ ބުނާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް އެނގޭނީ. މި ޙަދީޘްގެ މާނާގަ ބުނާ އެއްޗެއް އަޅުގަނޑުމެން ދެނެގަތުމަށްޓަކާ، އެންމެ ފުރަތަމަ އެ މުހިއްމު ދެބަ ނުވަތަ ދެ ލަފްޒުން މިސް މިއޮތީ އެއްބަ ނަގާފަ. ފުރަތަމަ ނަގާފަ ބަޔަކީ ހެޔޮކަމަކީ ކޮބާ ހެއްޔޭ؟ ހެޔޮކަމަކީ ކޮބާތޯ ބަލާއިރުގަ ހެޔޮކަމަކީ ހެޔޮ ޢަމަލު. އަނެއްކާ އެބަ ވިސްނުމަށް އާދޭ، ހެޔޮ ޢަމަލަކީ ކޮބާ ހެއްޔޭ؟ ހެޔޮ ޢަމަލަކީ ﷲ ގެ މަގުގަ އެހެން މީހުންނަށް ތިބާ ކޮށްދޭ ކަންތައްތައް. އެއީ ހެޔޮ ޢަމަލަކީ. އަދި މީގެ އިތުރުން އެބައިން ބުނެފަ، އެހެން މީހުންނަށް ތިބާ ދޭ އެހީ ނުވަތަ އަތުން ފޯރުކޮށްދޭ އެއްޗެތި. އެ ކޮންމެ އެއްޗަކަށް ވިޔަސް އޯކޭ. އެކަމަކު ހެޔޮ ނިޔަތުން އެ ދޭ މީހާޔަށް ދޭންވާނީ އޭނާޔަށްވެސް ފައިދާ ކުރާ ނޫނީ އޭނާ ހިތްހަމަ ޖެހޭ ކަހަލަ އެއްޗެއް. އެ މިވަނީ ހެޔޮ ޢަމަލަކަށް ނުވަތަ ހެޔޮ ކަމަކަށް. ހެޔޮ ޢަމަލަކީ ކޮންމެ ހެޔޮ ޢަމަލަކީ ހެޔޮ ކަމެއް. ތިމާޔަށް ކުރެވޭ ކޮންމެ ހެޔޮ ޢަމަލަކީ އެ މިވަނީ ހެޔޮ ކަމަކަށް. ތިޔަ ދަރިވަރުން މިހާ ހިސާބަށް އާދެވުނު އިރުގަ ނުވަތަ އުމުރުން 8 އަހަރު ވާއިރުގަ ވަރަށް ގިނަ ހެޔޮ ކަންތައްތައް ކޮށްދެވިފަ ހުންނާނެ ދޯ؟ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަވެސް ތިކުދިން ދުނިޔޭގަ އުޅޭ ހުރިހާ ދުވަހަކުވެސް އަބަދުވެސް ވިސްނަން ޖެހޭނީ ގިނައިން ހެޔޮ ކަންކަން ކުރުމަށް، ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުމަށް. ކުރެވޭ ޢަމަލުތަކަކަށް ވާންޖެހޭނީ އެއީ ހެޔޮ ޢަމަލުތަކަކަށް. ކުރެވޭ ޢަމަލުތަކަކީ އެއީ ގޯސް ޢަމަލުތަކަކަށް ވެގެނެއް ނުވާނެ. އެހެންވީމަ ގިނައިން ވިސްނަން ޖެހޭނީ ގިނައިން ހެޔޮ ޢަމަލުތައް ކުރުމަށް. ގިނައިން މީހުންނަށް އެހީތެރިކަން ދިނުމަށް. ގިނައިން މީހުންނަށް އެހީ ފޯރުވުމަށް. އެ މިވަނީ ހެޔޮ ޢަމަލަށް ނުވަތަ ހެޔޮ ކަންކަމަށް. ހެޔޮ ޢަމަލަށް ބަލާއިރު އީމާންކަމުގެ 70 އެތައް ބައެއްވޭ. އޭގެ އެންމެ މަތީ ދަރަޖާގައި ހިމެނޭ ޢަމަލަކީ لا إله إلا الله މި ކަލިމަތައް ކިޔުން. އަދި އޭގެ އެންމެ ދަށު ދަރަޖައަކީ މަގުމަތީގައި މީހުންނަށް އުނދަގޫވާ ގޮތަށް އޮންނަ ތަކެތި އެއްފަރާތް ކޮށްލުން. އަދި ލަދުވެތިކަމަކީ އީމާންކަމުގެ ތެރެއިންވާ ކަމެއް. ލަދުވެތިކަން މި ބަޔަށް އައިއްސަ އޮތް ގޮތާ މެދު މިސް ކުޑަކޮށް ވާހަކަ ދައްކާލާނަން. ވަރަށް ގިނަ ކުދިން ހެޔޮކަންތައްތައް ކުރަން ވެސް ލަދުގަނޭ. މިސާލަކަށް މިސް ބުނެލަފާނަން، ކްލާސްރޫމުގައި ވެސް ދަރިވަރަކު ކާރީގަ މިސް ބުނެލަފާނެ، ކީރިތި ޤުރުއާނުގެ ސޫރަތެއް ކިޔާލަދީބަލާށޭ. މިސްމެންނާ ދިމާލަށް ބައެއް ކުދިން ހަމަ އެ ބުނެލާފަ އެބައޮތޭ ނުކެރޭނެ. ލަދުގަނޭ. އެކަން ވިސްނާލަބަލަ. މިސް ކުރަން މިބުނީ ކޮންކަހަލަ ކަމެއް؟ ހެޔޮ ކަމެއްތަ؟ ނުބައި ކަމެއްތަ؟ ހެޔޮ ކަމެއް ކުރަން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ވަގުތުން ކެރިގެން އެކަމެއް ކުރަން ވާނެ. އެކަން މިސްމެން ނުބުންޏަސް ހަމަ ނުބާ ބައެއް ކުދިކުދި ކަންތައްތައް ހަމަ އަމިއްލައަށް ހުރެލާފަ އެބަ ކުރެވޭ. މިކަންކަން ކުރުމަކަށް ލަދުވެތިކަމެއް ނުހުރޭ. ލަދެއްވެސް ނުގަނޭ، ދެރައެއްވެސް ނުވޭ، އެކަމާ ހިތާމައެއްވެސް ނުކުރޭ. އެކަމަކު ބައެއްފަހަރަށް ހެޔޮކަންތައް ކޮށްލަން ބުނީމަ އެބަ ޖެހިލުންވެ، ލަދުވެތިވެ. އެހެންވީމަ މިސް ވިސްނާނީ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ ގްރޭޑް 2ގަ މިތިބެ އެއްވެސް ދަރިވަރަކު ހެޔޮކަމެއް ކުރަން ބުނެފި ނަމަ، ހަމަ ވަގުތުން އެކަމެއް ކުރެވޭތޯ ބަލަން ވާނެ. ސަވާބު ލިބޭނެ. ގިނަގިނައިން ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް ގިނަ ސަވާބު ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެގޮތަށް މަސައްކަތް ކުރެވޭތޯ ބަލަން ވާނެ. ހެޔޮ ޢަމަލުގެ ތެރޭގަ މި ހިމެނެނީ އީމާންކަމުގެ ރުކުންތައް ހައެކޭ. އެއީ ﷲއަށާ، އެ އިލާހުގެ މަލާއިކަތުންނަށާ، އެ އިލާހުގެ ފޮތްތަކަށާ، އެ އިލާހުގެ ރަސޫލުންނަށާ، އާޚިރަތް ދުވަހަށާ، ހެޔޮ މިންވަރަށް ނުބާ މިންވަރަށް އީމާންވުމަކީ މީ ހެޔޮ ޢަމަލު. މީ ކުރަންޖެހޭ ހެޔޮ ޢަމަލުތައް. އަޅުގަނޑުމެންނަށް ހަނދާން ނެތި ނުކުރެވޭ ހުރި ހެޔޮ ޢަމަލުތައް. މިކަންކަން ކުރަންވީ، ހަނދާންކޮށް ކުރަންވީ، ހުރިހާ ދަރިވަރުން ވިސްނައިގެން ކުރަންވީ، މިކަންކަން ކުރުމުގަ ދެމިހުންނަންވީ. މީ ހެޔޮ ޢަމަލުތައް. އަދި ކިއެއްތަ؟ އަސްލު ޙަޤީޤީ ހެޔޮ ޢަމަލަކީ ﷲއާ، އާޚިރަތް ދުވަހާ، މަލާއިކަތުންނާ، ފޮތްތަކާ، ނަބީ ބޭކަލުންނަށް އީމާންވުން. މީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަންކަން، ވިސްނަން ޖެހޭ ކަންތައްތައް، ފިކުރު ކުރަން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް އިނގޭ ހިނދު އަޅުގަނޑުމެން މަންމަމެން ބައްޕަމެންނަށް ވެސް ކިޔާދޭން ޖެހޭ ކަންތައްތައް. ހުސްއެކަނި އަޅުގަނޑުމެންނަކަށް ނޫން މިސް މި ކިޔާދެވެނީކީ. ގޭގަ ތިބޭ ހުރިހާ އެންމެންނަށް، މަންމަޔަށްވެސް، ބައްޕަޔަށްވެސް، ދައްތަމެންނަށްވެސް ލާގެން މިސް މި ކިޔާދެނީ. އެހެންވީމަ މިސްގެ އިތުރަށް ތިޔަ ދަރިވަރު ވެސް ހަމަ ރަނގަޅު ކަމެއް ވެއްޖެއްޔާ މަންމަ ގާތުގަ ބުނަން ވާނެ. ދައްތަ ކާރީގަސް ބުނަން ވާނެ. މިގޮތަށް ޢަމަލު ކުރުމަށް ނަސޭހަތްތެރިވާން ޖެހޭނެ. ނަސޭހަތްތެރިވުމަށް ކުޑައެއް ބޮޑެއް ނޯންނާނެ. އެކަމު އަދަބާ ޚިލާފު ނުވާ ގޮތަށް ޙުރުމަތްތެރިކަމާއެކު. ހެޔޮ ޢަމަލު ކުރުމަކީ މުސްލިމް މީހާގެ މައްޗަށް އޮތީ އޭނާގެ ހިތުގަ އީމާންކަން ނުވަތަ ހެޔޮ ޢަމަލު އަށަގެންނެވުމަށްޓަކާ ދާއިމީ ގޮތެއްގަ އެކަން އިތުރުވާނެ ފަދަ ކަންތައްތައް ކުރުން. އެއީ ކިޔަމަންތެރިކަން އަދާކުރުމާ ގޯސް ކަންތައްތަކުން ދުރުހެލިވުން. ޢަމަލު. ދުލުން ބުނެވޭ ހެޔޮ ބަސްތަކާ ކުރެވޭ ކޮންމެ ޢަމަލެއް މި ހިމެނެނީ ހެޔޮ ޢަމަލުގެ ތެރޭގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ﷲގެ މަގުގަ އެއްކަހަލަ ދެ އެއްޗެއް ހޭދަކޮށްފި މީހާ ދަންނާށޭ. އޭނާޔަށް ސުވަރުގެ ދޮރުކޮޅުތަކުން ގޮވޭ ހުއްޓޭ. އޭ ﷲގެ އަޅާއޭ، މި ދޮރުކޮޅު ތިބާއަށްޓަކާ ހެޔޮކަން ބޮޑޭ. މިސާލަކަށް، އެހެން މީހެއްގެ ގޭތެރޭގަ އޮންނަ އެއްޗެއް، އޭގެ ވެރިފަރާތުގަ ނާހާ ތިމާ ބޭނުންވީމާ ގެންދިޔުން މީ ވާނީ ކޮންކަހަލަ ކަމަކަށްތަ؟ މީ ސުވާލެއް. ވަރަށް ގިނަ މީހުންނަށް ކުރެވޭ ކަމެއް. މިކަމަކީ ތިމާޔަށް ކުރެވުނު ގޯސް ކަމެއް. އަދި އެއީ ވައްކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މިކަމަކީ ހެޔޮކަމަކަށް ވާނެ ކަމެއް ނޫން. ދެވަނަ މިސާލު، ތިމާ ދިރިއުޅޭ ގޭގަ ރިހަކައްކަން މިރުސްކޮޅެއް ނެތިގެން އުޅޭކަން ޖެހިގެން ހުރި ގޭގެ މީހާއަށް އެނގުމުން އޭނާ ތިޔަ ގެޔަށް ގެނެސްދިނީ މިރުސްކޮޅެއް. މިކަން ވާނީ ކޮންކަހަލަ ކަމަކަށްތަ؟ މީވާނީ ރަނގަޅު ކަމެއް. އަދި މިކަމަށް ކިޔާނީ ހެޔޮކަމެކޭ. މިކަހަލަ ކޮންމެ ކަމަކަށް މިކިޔަނީ ހެޔޮކަމެކޭ ނުވަތަ ހެޔޮ ޢަމަލެކޭ. ދެވަނަ ބައި. މިހާރު މި އާދެވުނީ ދެވަނަ ބަޔަށް. ﷲގެ މަގުގަ ޞަދަޤާތް ކުރުމަކީ މުދާ ގިނަވެ ބަރަކާތްތެރިވެގެންވާ ކަމެއްކަން އެނގިގެންދޭ. އަދި ﷲގެ މަގުގަ ހޭދަކުރާ މުދަލަކީ އެ އިލާހަށް ދެވޭ ދަރަންޖެއް ކަމުގަ ﷲ ސިފަކުރައްވާފައިވޭ. މިހާރު ޞަދަޤާތް މި ގެންދެވެނީ މާނާގެ އެންމެ ފަހު ބައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ މުދާ އިތުރު ކޮށްދެއްވާ ކަމެކޭ. ޞަދަޤާތަކީ ފާފަތައް ފުހެލާ ކަމެކޭ. ޞަދަޤާތުން ފާފަތައް ފެނުން އަލިފާން ނިއްވާލާ ފަދައިން ފުހެލާ. ޞަދަޤާތަކީ ޤިޔާމަތްދުވަހުން ވާ ހިޔަލެއް ކަމުގަ ދެކޭށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، ظل المؤمن يوم القيامة صدقة. މާނައީ، ޤިޔާމަތް ދުވަހުން މުއުމިނުގެ ހިޔަލަކީ އޭނާގެ ޞަދަޤާތެއް. ޞަދަޤާތަކީ ﷲ އެމީހެއްގެ މައްޗަށް ހޭދަ ކުރައްވާ ސަބަބެއް. أنفق يا ابن آدم أنفق عليك. މާނައީ، އޭ އާދަމުގެ ދަރިޔާއޭ، ހޭދަ ކުރާށޭ. ތިބާގެ މައްޗަށް ﷲ ހޭދަ ކުރައްވާނެތޭ. އެއްބަޔަކު އަނެއްބަޔަކަށް ޞަދަޤާތް ކުރުމަކީ އަޚްވަންތަކަން ބަދަހިވާ ކަމެއް. ކޮންމެ ނުބައިކަމެއް މަނާކުރުމަކީ ޞަދަޤާތެކޭ. އިޖުތިމާޢީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކަންކަމުގަ މީހުންނަށް އެހީތެރިވުމަކީ ވެސް ކުރެވޭ ޞަދަޤާތެއް. އަދި ތިޔަ ކުދިން އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް ހިނިތުންވުމަކީ ވެސް ކުރެވޭ ޞަދަޤާތެއް. ކިޔާ ކޮންމެ ތަސްބީޙަޔަކީ ވެސް ޞަދަޤާތެއް. ތަފްސީރުތަކަށް ބަލާލަމާ، މި ތަފްސީރުތަކުން ވެސް ދޭހަވަނީ ހެޔޮ ޢަމަލުތައް ކުރެވޭ ޞަދަޤާތް. މި ތަފްސީރުތައް ބަލާލާފަ ތިޔަ ކުދިން އަމިއްލަޔަށް، މި ތަފްސީރުތަކުގެ އިތުރަށް ތިޔަ ކުދިން އަމިއްލަޔަށް އެހެން ހެޔޮކަންތައްތަކާ ކުރެވޭ ޞަދަޤާތްތައް އަމިއްލަޔަށް ފާހަގަކޮށް ވިސްނާތި. އިނގޭ؟ ދެންމެ ބެލި ތަފްސީރުތަކުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ ހެޔޮ ޢަމަލުތައް ކުރެވޭ ޞަދަޤާތް. މިހާރު މި ފިލާވަޅުން ދިން ހުރިހާ މަޢުލޫމާތު ބޭނުން ކޮށްގެން މިހާރު މިއޮތީ މަސައްކަތާ ހަމަޔަށް އާދެވިފަ. އެމަ ފުރަތަމަ އޮތީ މަސައްކަތް އެކެއް. މި މަސައްކަތް ކުރާއިރުގަ ވިސްނަންވާނީ ދިން ހުރިހާ މަޢުލޫމާތަކަށް ރިޢާޔަތްކޮށް، ކިޔާދިން އެއްޗިހި ރަނގަޅަށް ހަނދާނަށް ގެނެސްގެން، ފިލާވަޅުގަ ހަދަން ބުނެވިފައިވާ މަސައްކަތް ފުރިހަމަކޮށްލަން ޖެހޭނެ. މި މަސައްކަތު މިބުނަނީ ވިސްނާގެން ލިސްޓު ކުރަމާ. ފުރަތަމަ ބާގަ މިއޮތީ ތިޔަ ދަރިވަރަށް ކުރެވިދާނެ ހެޔޮ ފަސް ޢަމަލެއް ނުވަތަ ފަސް ކަމެއް ލިސްޓު ކޮށްލަންވީ. ދެވަނަ ބާގަ މިއޮތީ ކުރަން ނުވާ ފަސް ޢަމަލެއް ނުވަތަ ކުރަން ނުވާ ފަސް ކަމެއް ހަމަ ލިސްޓު ކޮށްލަދޭންވީ. ވަރަށް ފަސޭހަ މަސައްކަތެއް. މި މަސައްކަތް ފަސޭހަވާ އެއްކަމަކީ، ތިޔަ ދަރިވަރުންނަށް ފިލާވަޅުގެ ތެރެއިން މިސްއަށް މި ހުރިހާ ބައިތަކެއް ކިޔާދެވިފަ ވާނެ. އެހެންވީމަ ފަސޭހަ. ދެން އޮތީ މަސައްކަތް ދޭއް. މަސައްކަތް ދޭއްގަ މީ އަދި ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑުމެން ކީ ޙަދީޘް ހަމަ ކިޔާލަމުން ލިޔެލަންވީ. ވަރަށް ފަސޭހަ. އަދި އެ ޙަދީޘްގެ މާނަވެސް ހަމަ ކިޔާލަމުން ބަލާގެން ލިޔެލަންވީ. ވަރަށް ފަސޭހަ ދެ މަސައްކަތް މިއޮތީ ކޮށްލާފަ، މިސްއަށް ފޮނުވާލާއިރުގަ އެ ދަރިވަރަކު ފުރިހަމަ ނަމާ ކްލާހުގެ ނަން ޖަހާލަދިނުމަށް މިސް އެދެން. ނިމުމަކާ ހަމަޔަށް މި އާދެވުނީ. ދެން އޮތީ މިއަދު ނަގާދެވުނު ބައިތައް އަނެއްކާވެސް ހަނދާން އާކޮށްލުމަށްޓަކާ އަލުން ކިޔާލަދިނުން. ތިޔަ ދަރިވަރުން ހަނދާން އެބަހުރިތަ؟ މިސް އެބަހުރި ހަނދާން ނަގާދޭން ހުރިހާ ބައިތަކެއް ހަމަ ހިތުން އެނގޭ ކަހަލަ ގޮތަކަށް. މިއަދު ނަގާދެވުނީ ޙަދީޘް. ޙަދީޘަކީ ކޮބާކަން ވެސް ކިޔާދެވުނު. ޙަދީޘް ހިތުދަސްކުރަން ޖެހޭ ވާހަކަ ވެސް ބުނެވުނު. އަދި ބަލާގެން ކިޔާދޭން ޖެހޭ ކަމަށް ވެސް އަލިއަޅުވާލެވުނު. ޙަދީޘްގެ މާނަޔަކު ކިޔާދޭން ޖެހޭ ކަމަށް ވެސް ހަނދާންކޮށްލަދެވުނު. އަދި އެންމެ މުހިއްމު އެއްކަމަކަށް އައީ، ޙަދީޘްގަ ބުނާ އެއްޗެއް، ޙަދީޘްގެ މާނާގަ، ޙަދީޘް ކިޔުމަށްފަހު ޙަދީޘްގެ މާނާގަ ބުނާ އެއްޗެއް އަޅުގަނޑުމެން އެނގެން ޖެހޭ. އަދި އެއާ މެދު ވާހަކަ ވެސް އަމިއްލަޔަށް ދެކެވެން ޖެހޭ. އެ އެއްޗިތައް އެނގިގެން ދޯ ވާހަކަ ދެކެވޭނީ. އެހެންވީމަ މިހާ ހިސާބުން ނަގާދެވުނު ފިލާވަޅު ތިޔަ ދަރިވަރުންނަށް އޮޅުން ފިލާފި ކަމަށް ހީކުރަމުން މިސް ނިންމާލާނީ. މިއަދުގެ ފިލާވަޅުގަ ބައްދަލުވި ހުރިހާ ދަރިވަރުންނަށް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެން. އަދި ކޮރޯނާ ބަލިން ތިޔަ ދަރިވަރުން ސަލާމަތް ކުރައްވާށި. އާމީން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.